آمين. اللهم ربنا تقبل منا إنك أنت السميع العليم وتب علينا يا مولانا إنك أنت التواب الرحيم. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. আয় আল্লাহ, ইয়া আরহামার রাহিমিন, রব্বুল আলামিন, ইয়া আল্লাহ, তুমার বান্দায় বড় কষ্ট মষ্ট করিয়া আল্লাহ, ইয়া আরহামার রাহিমিন, মাহফিলরে তৈয়ার করছইন। আল্লাহ, ইয়া আরহামার রাহিমিন, আজকে এত আয়োজন করছইন, সম্পূর্ণ তুমি কবুল আর মঞ্জুর করো। আল্লাহ, ইয়া আরহামার রাহিমিন, অগুনতার সওয়াব খানতা সর্বপ্রথম আকায়ে নামদার জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রওজায়ে মদিনার মধ্যে পৌঁছাইয়া দেও। নবীজির জুমলা সাহাবায়ে কেরাম, শুহাদায়ে কেরামর আরওয়াহে তৈয়বার মধ্যে পৌঁছাই দেও। নবীজির আজওয়াজে মুতাহহারার আরওয়াহে তৈয়বার মধ্যে পৌঁছাই দেও। রব্বুল আলামিন, ইয়া আরহামার রাহিমিন, খাস করি আল্লাহ, করিমউদ্দিন সাবর আল্লাহ, তান মা বাবার রুহে পাকর মধ্যে সওয়াব খান পৌঁছাইয়া দেও। আল্লাহ, তান দাদা দাদির রুহে পাকর মধ্যে পৌঁছাই দেও, তান নানার রুহে পাকর মধ্যে পৌঁছাই দেও। তান হর হইয়ে খান্দা তোমার জানান কবর রাখিছেন, সবর আরওয়াহে তৈয়বার মধ্যে পৌঁছাই দেও। রব্বুল আলামিন, ইয়া আরহামার রাহিমিন, আমরা যারা তুকাইছি, আমরা প্রত্যেকর মা খানদান, বাবা খানদান, দাদা দাদি, নানা নানি সবরে মাফ করিয়া দেও। রব্বুল আলামিন, আমরারে, আমরা প্রত্যেকর লাগিয়া, আমরা প্রত্যেকে আমরা মা বাবার খেদমত করার তৌফিক দান করিয়া দিও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আমরা যারা আওলাদ দিছো, আল্লাহ, উনতারে নেক আওলাদ বানাইয়া, সদকায়ে জারিয়ার আওলাদ বানাইয়া জমিনো বাকি রাখিও। আয় আল্লাহ, আমরা যে সময় দুনিয়া ছাড়িয়া যাইমু, আমরার লাগি ইয়াদগারি বানাইয়া জমিনো বাকি রাখিও, ইয়া আল্লাহ। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আমরা যদিও গুনাহ করি লাইছি, গুনার সীমা আছে আল্লাহ, মগর তুমার রহমতর ভান্ডারর কুনু সীমা নাই। তুমার অসীম রহমতর ভান্ডার দিছে, আমরারে মাফ করিয়া দেও। রব্বুল আলামিন, আজকে এই বাড়ির ওসিলায় গ্রাম তথা অঞ্চলর মুর্দেগানরে মাফ করো। জিন্দা অকলরে হেদায়েত করো, নেক আমলর তৌফিক দাও। আমরা যতদিন জমিনর মধ্যে রাখো, তুমার খাঁটি গুলামির মধ্যে রাখিও। আল্লাহ, মউতো তওবা নসিব করাইও। আয় আল্লাহ, আমরা তুমারে দেখছি না, তুমার হাবিবরে দেখছি না, তুমার বাড়ি আর তুমার হাবিবর বাড়ি জিয়ারত আমরা নসিব করাইও। আয় আল্লাহ, অন্ধকার কবরো যাওয়ার আগে কবরর সামান খান রেডি করাইও। আল্লাহ, যতদিন পর্যন্ত কবরর সামান বানাইতে পারছি না, আল্লাহ, ততদিন পর্যন্ত কবরর মধ্যে নিয়া আযাব দেওয়াইও না, ইয়া আল্লাহ। আল্লাহ, আমরা কিসকান্দা গুনাহগার বাঁচাইও না, আল্লাহ। এই জামাতর মধ্যে উলামায়ে কেরাম অকল আছইন, নাবালিগ বাচ্চা অকল আছইন, মুরব্বি সাহেব অকল আছইন, যারা